안녕하세요, 달보드레입니다. 우리는 모두 완전하지 않은 상태로 살아갑니다. 어딘가 모자라고, 때로는 무너지고, 또 어떤 날에는 이유 없이 흔들리기도 합니다. 달의 조각은 그런 우리의 시간을 조용히 비추는 책입니다. 차고 기우는 달처럼 변해가는 감정과 관계, 그리고 그 안에서 살아가는 우리의 모습을 담담하게 기록합니다. 이 책에는 거창한 위로나 정답이 없습니다. 대신 아주 사소한 일상 속에서 건져올린 문장들이 있습니다. 누군가는 그냥 지나쳤을 순간들, 하지만 누군가에게는 오래 남아 마음을 건드리는 말들. 작가 하연은 자신의 이야기인 동시에 우리의 이야기일 수 있는 감정들을 담백하지만 따뜻한 언어로 풀어냅니다. 그래서 이 책을 읽는 동안 마치 누군가가 내 마음을 대신 말해주는 듯한 느낌을 주기도 합니다. 어쩌면 우리는 모두 아직 완성되지 않은 달의 한 조각일지도 모릅니다. 듣는 동안 여러분의 하루가 조금은 덜 외롭고 조금은 더 따뜻해지기를 바랍니다. 지금 당신의 마음에 조용히 내려앉을 이야기, 달의 조각입니다. 구독과 좋아요 부탁드리고요. 여러분의 댓글과 관심은 큰 힘이 됩니다. 고슴도치. 사람에게 실망하는 일이 줄어들었다. 관계 속에서 크고 작은 상처를 입을 때마다 나는 하나씩 뾰족한 가시를 만들었다. 나를 지킨다는 핑계로, 마음을 다치고 싶지 않아서. 어느 날 문득 추위를 느꼈다. 더 이상 그 어떤 관계에서도 무언가를 기대하지 않게 되었을 때 거울 속의 나는 고슴도치였다. 가시를 잔뜩 세운, 그래서 누구도 끌어안을 수 없는, 마음을 재우는 시간. 가끔 우리도 겨울잠을 잤으면 좋겠다는 생각을 한다. 지나간 계절들을 살아오며 지쳤던 마음이 아무런 생각도 하지 않고 가만히 누워 긴 잠을 잘 수 있었으면. 행복과 불행, 기대와 실망, 사랑과 미움 같은 건 전부 내려놓고서, 그러면 아마 조금 더 건강한 마음으로 봄을 맞을 수 있겠지. 다음 계절의 상처에 지금보다 무뎌질 수 있겠지. 우리에게는 마음을 재우는 시간이 필요하다. 불안한 청춘, 그 무한한 가능성의 크기만큼. 요즘은 폐소공포증 치료 때문에 2주에 한 번씩 병원에 간다. 첫 진료를 받기 전 문진표를 작성했을 때 불안감 항목에 대한 점수가 평균보다 조금 높게 나왔다. 상담을 하며 의사 선생님이 물었다. 지금 가장 불안한 게 뭐예요? 나는 말했다. 지금 나를 가장 불안하게 만드는 것은 무엇 하나 확실한 게 없는 나의 미래라고. 뜻밖의 대답이 돌아왔다. 나의 불안함이 부럽다고 하는. 그날의 상담 내용은 그랬다. 성숙과 미성숙, 메이저와 마이너, 선과 악, 애정과 증오. 어떤 경계에 발을 걸치고 있는 것들은 자주 불안함을 느낀다. 그래서 수많은 경계를 걷는 청춘은 다른 시절보다 더 크게 흔들린다. 하지만 그 흔들림은 무한한 가능성에서 생겨난다. 청춘이라는 시절이 발을 딛고 있는 반대쪽 땅은 가능성이다.
이미 무언가가 된 사람들이 가지고 있는 것과는 다른 종류의. 우리의 청춘은 경계에 있다. 무엇도 될 수 없고 무엇도 될 수 있는. 수많은 사람들이 입을 모아 청춘이라는 시절을 아름답다 말하는 것은 바로 그 가능성 때문이지 않을까. 그날 상담실을 나오며 나의 불안을 인생의 어느 한 시절에만 누릴 수 있는 특권이라고 생각하기로 했다. 언젠가 나에게도 지금 이 불안을 부러워하는 날이 올 것을 안다. 그러니 조금은 여유로운 마음으로 흔들림을 즐기기로 했다. 나는 오늘도 경계를 걷는다. 무엇도 아니지만 무엇이든 될 수 있는 모습으로. 아직 청춘이라는 이름 속에서. 섬. 그런 날이 있어. 나만 빼고 온 세상이 바쁘게 흘러가는 것 같은 느낌이 드는 날. 왜, 우리 어릴 때 그랬었잖아. 동네 아줌마들이랑 수다를 떨면서 뭐가 그렇게 재밌는지 깔깔깔 우는 엄마에게 불쑥 끼어들면 넌 저리가, 애들은 몰라도 돼 하고 쫓아냈던 거 기억나? 나는 이제 어린애도 아니고 몰라도 되는 것도 별로 없는데 문득 그때의 기분을 다시 느낄 때가 있어. 유난히 고단한 하루를 보내고 누군가의 목소리가 필요해 누른 번호들이 모두 통화 중일 때, 주말 저녁이 너무도 조용할 때, 따뜻한 밥 한 끼 나눌 사람이 없을 때, 너도 쟤도 걔도 도대체 뭐가 그렇게 바쁜 걸까? 내 하루는 이렇게 지루한데. 나는 일상의 바다를 둥둥 떠다니고 사람들은 모두 새가 되어 날아가. 저기 멀리 나는 닿을 수 없는 곳으로. 발견. 아프다, 힘들다 말하는 건 늘 어려운 일이었다. 나 지금 따뜻한 관심이 필요해. 그렇게 말하는 건 왠지 부끄러웠다. 가끔 당당한 태도로 관심을 요구하는 사람들을 만날 때면 나도 모르게 질투가 났다. 나에게는 이토록 어려운 일이 누군가에게는 아무렇지 않은 일이라는 것을 피부로 느낄 때, 그러면서도 속으로는 누군가 알아줬으면 했다. 너 지금 힘들구나. 손을 내밀어줬으면 했다. 아주 깊이 꼭꼭 숨어놓고서 나를 찾기 전까지 이 숨바꼭질이 끝나지 않기를 바랐다. 나는 숨바꼭질을 잘했다. 술래에게 발견되지 않고 맨 마지막까지 남아있는 건 언제나 나였다. 너무 꼭꼭 숨어버려서 가끔은 나를 찾지 못한 채 놀이가 끝나버리는 날도 있었다. 말하고 싶었다. 나를 찾기 전에 집으로 가버리면 안 돼. 머리카락 하나 보이지 않게 숨어놓고서. 발견되고 싶었다. 아무도 찾지 못할 곳에 숨어놓고서. 무거운 소속감. 학창시절 아이들은 적게는 3명, 많게는 7명 정도 되는 무리를 만들어 학교 생활을 했다. 이상한 애가 되지 않기 위해서는 어떤 무리에든 속해야만 했다. 그 시절 우리에게 소속감은 중요했다. 쉬는 시간마다 우르르 모여 떠들고 책상을 붙이고 앉아 점심을 먹고 함께 하교하는 각자의 무리. 나는 자주 혼자이고 싶었지만 정말 혼자 남겨질 용기는 없었다. 마음이 맞지 않는 친구들 틈에 있을 때면 어딘가에 갇혀있는 기분이 들었다. 교복 입은 내 모습이 가물가물해진 지금 나는 이제 어떤 무리에 속하려 애쓰지 않는다. 이상한 애가 되는 일이
예전처럼 두렵지 않다. 나는 내가 되고 싶다. 어떤 무리가 아닌 나에게 소속되고 싶다. 사이. 밤과 새벽의 사이에서, 여름과 가을의 사이에서, 그리움과 후회의 사이에서, 이따금 당신은 그 사이에서 빼꼼 고개를 내밀었다가 인사를 건넬 틈도 없이 다시 사라지곤 했다. 사이의 것들은 불친절해서 잡힐 듯 잡히지 않고 당신은 접힐 듯 접히지 않는다. 유난히 꼬리가 긴 사랑의 뒷모습을 바라볼 때면 나는 차라리 도마뱀이 되고 싶었다. 언제부턴가 손톱을 물어뜯는 버릇이 생겼다. 물어뜯은 손톱은 깎은 손톱처럼 반듯하지 못하고 당신이 뜯겨나간 내 마음 역시 그랬다. 새벽을 닮은 사람. 어둡지만 환했고 늦었지만 일렀고 차갑지만 따뜻했던 당신은 느리지만 빠르게 사라져버렸지. 노을이 지나간 자리에서 아침을 기다리다 마주친 동틀 무렵의 새벽 같은 사람아. 결국 당신 없이는 어떤 아침도 밝을 수 없어서 나는 아직 밤이다. 어려운 숙제. 모든 일에는 그 일이 그렇게 된 그럴 만한 이유와 과정이 있는 건데 그런 건 알려고도 하지 않고 결과만 보려고 하는 순간이 많아진다. 나는 절대 그런 사람이 되고 싶지 않았는데 되고 싶은 사람이 되는 일은 생각보다 훨씬 어렵다. 기억을 만지는 일. 오랜만에 열어보는 손닿을 일 없는 세 번째 서랍 속에서 반쯤 뭉툭해진 노란 연필 한 자루와 언젠가의 새벽을 써내려갔던 낡은 일기장을 발견하는 일을 좋아합니다. 무심코 뒤적이던 지갑 속에서 몇 달 전 관람했던 전시회 입장권을 발견하는 일을 좋아합니다. 겨울을 맞아 꺼낸 코트 주머니에서 지난 겨울 마셨던 커피의 영수증을 발견하는 일을 좋아합니다. 기억을 만지는 손끝에서는 온기가 피어나고 나는 아득한 기분으로 순간을 여행합니다. 그날의 공기가 작은 바람이 되어 불어옵니다. 나는 또 어떤 기억과 함께 지금 이 순간의 나를 찾아올까요? 그때의 손끝에도 작은 온기가 묻어 있었으면 좋겠습니다. 열대어. 너는 자꾸만 내 마음을 꺼내 만지려 했지. 사랑은 피곤하고 나는 아팠어. 어린 시절 거실에는 커다란 어항이 있었습니다. 물고기는 애완동물을 간절히 원했던 나와 동물을 별로 좋아하지 않는 엄마의 합입점 같은 것이어서 우리 집에는 꽤 오랫동안 다양한 물고기들이 살았습니다. 처음으로 키웠던 것은 색색의 열대어였습니다. 앙증맞은 크기와 화려한 지느러미가 어찌나 예뻤는지 물고기에 별 관심이 없었던 나조차 단숨에 마음을 빼앗기고 말았습니다. 아무리 봐도 비슷하게 생긴 열대어들에게 하나하나 이름을 붙여주고 매일 먹이를 챙겨주는 일은 즐거웠습니다. 그런데 날이 갈수록 어항 구석에 파란 이끼가 끼기 시작했습니다. 어항을 청소할 때가 되었던 것이죠. 열대어를 전부 꺼내 작은 대야에 넣어놓고 아빠는 커다란 유리 어항을 닦았습니다. 사랑하는 열대어를 가까이서 볼 수 있다는 사실에 나는 신이 났습니다. 먹이를 조금씩 뿌려주며 손끝으로 우르르 몰려드는 열대어들을 구경하다가
조심스럽게 물속으로 손을 넣었습니다. 부드럽게 헤엄치는 지느러미와 조그만 꼬리를 만져보고 싶었습니다. 손에 닿는 열대어의 감촉이 어땠는지는 기억이 나지 않습니다. 내 기억에 남은 것은 며칠 뒤 배가 뒤집힌 채 물 위로 떠오른 죽은 열대어의 모습이었습니다. 온도에 민감하고 피부가 연약한 열대어를 맨손으로 만지면 화상을 입을 수 있다는 사실을 그 후에야 알았습니다. 때로 사랑은 그 대상을 해치기도 합니다. 더 가까워지고 싶은 욕심에 바짝 다가가 좁혀진 거리가 숨을 턱 막히게 하기도 하고, 올바르지 못한 방법으로 전한 뜨거운 관심은 연약한 마음에 화상을 입히기도 합니다. 정말로 사랑한다면 상대가 감당할 수 있는 온도의 애정을 주어야 한다고 어린 나를 슬프게 만들었던 열대어는 말했습니다. 물려받은 계절. 어쩌면 당신은 영원히 자라고 싶지 않았을지도 모르겠지만 나를 보살피는 사이 어른이 되고 말았습니다. 물려받은 계절은 여전히 찬란해서 거울을 볼 때면 가끔 슬펐습니다. 이만큼 나는 자라서 이제 어른이 될 준비를 하고 있습니다. 미성숙과 성숙의 경계에서 당신의 청춘을 떠올려 봅니다. 세상에는 지금의 청춘만큼 한때 청춘이라 불렸던 시절들도 많겠죠. 당신의 청춘을 기억할 수 없다는 사실이 가끔 서럽습니다. 나에게는 당신에게서 빼앗은 것들이 너무도 많습니다. 완벽한 토스트. 쌀보다 밀가루를 훨씬 좋아하는 나는 빵에 대한 평가가 매우 관대한 편이다. 텔레비전 맛집 프로그램에 소개된 유명 베이커리의 빵도 1,000원짜리 한 장이면 귀여운 스티커까지 얻을 수 있는 흔한 편의점 빵도 내 입에는 모두 각자의 개성대로 맛있다. 그런데 딱 하나, 토스트만큼은 예외다. 식빵을 구워 그냥 먹거나 잼이나 버터를 발라먹는 식의 토스트는 내가 까다롭게 구는 유일한 빵이다. 완벽한 토스트는 노란색도 갈색도 노르스름한 색도 황갈색도 아닌 그 모든 색의 중간 어딘가에 있을 법한 색을 띠고 있다. 한 입 깨물면 바사삭 소리를 내며 고운 부스러기가 떨어지고, 바삭한 겉과 다르게 결대로 찢어지는 속은 적당한 수분을 머금어 촉촉하고 부드럽다. 잘 구워진 토스트는 무엇도 바르지 않고 먹어도 그 자체로 충분히 맛있다. 빵 특유의 고소함이 입안에 사르르 퍼지는 순간 나는 쉽게 행복해진다. 하지만 언제나 완벽한 토스트를 만날 수 있는 것은 아니다. 토스트를 완벽하게 굽는 것은 생각보다 어렵다. 가장 중요한 건 타이밍이다. 지금쯤이면 됐을 것 같아 오븐 토스터의 문을 열어보면 아직 허여멀건한 빵이, 바삭한 식감을 내고 싶어 조금 더 욕심을 부리는 사이 너무 구워져 속까지 뻣뻣해진 빵이 고개를 내민다. 딱 한쪽 남아있던 식빵을 이런 식으로 망쳐버리면 여간 실망스러운 게 아니다. 정확한 타이밍에 빵을 꺼냈다고 해서 끝난 게 아니다. 다 구워진 토스트를 차가운 접시에 내려놓으면 바닥에 닿는 면이 빵에서 나오는 뜨거운 김 때문에 금세 눅눅해진다. 팬을 꺼내 그대로 두고 먹거나 식힌 망 위에서 천천히 식혀야 바삭함을 지켜낼 수 있다. 토스트란 정말 까다로운 음식이다. 그래서 토스트는 관계와 닮았다. 적당한 온도와 시간으로
타인의 관계를 완벽하게 구워내는 건 어려운 일이다. 관계 속에서 자 이쯤이야 하는 타이밍을 정확하게 잡아내기 위해서는 엄청난 에너지를 소모해야 한다. 친근함의 표현이 때로는 무례함이 되기도 하고, 반대로 상대를 위한 배려가 때로는 거리를 두는 것처럼 보이기도 한다. 마음은 언제나 알다가도 모르겠고, 인연은 실보다도 가늘어서 잠깐 방심한 사이 뚝 끊어지고 만다. 우리는 관계의 토스트를 구우며 살아가고 있다. 관계에 쉽게 지치는 나는 자주 토스트를 망친다. 너무 빨리 꺼내거나 너무 오래 구워버리거나. 잘 익은 관계에서는 고소한 냄새가 난다. 그 냄새를 잊지 못해 다시 새로운 빵을 집어든다. 이번만큼은 꼭 완벽한 토스트를 만들고 말겠다는 다짐과 함께. 때로는 실패하고 또 때로는 실수해도 우리의 토스트가 가장 맛있는 색으로 구워졌으면 좋겠다. 버려진 밤. 가끔 나도 나를 감당하기 힘든 밤이 있다. 지금 내가 왜 슬픈지, 왜 이런 거지 같은 기분이 드는지 스스로도 이해할 수 없는 날이 있다. 그런 밤이면 저 끝까지 땅을 파고 들어가 빛 한 줌 들지 않는 깊숙한 곳에 천막 하나를 치고 그 안에서 누군지도 모를 얼굴을 하염없이 원망한다. 왜 아무도 알아주지 않냐고, 왜 나조차 나를 보듬을 수 없냐고. 말의 모서리. 너는 첫째니까 의젓해야 해. 너는 여자니까 조신하게 굴어야 해. 너는 남자니까 이까진 일로 질질 짜선 안 돼. 무심코 내뱉는 말의 폭력성을 자각하지 못하는 사람들이 세상에는 너무 많은 것 같습니다. 꼭 칼로만 누군가를 찌를 수 있는 게 아니라는 사실을 왜 모르는 걸까요? 때로 어떤 말들은 칼보다 날카로워요. 그 말이 내가 아끼는 사람의 입에서 나왔을 때는 특히 더 그래요. 말의 모서리를 갈아요. 누군가 내 말의 끝에 찔렸을 때 너무 깊은 상처를 입지 않도록. 차가운 달. 차가운 달을 한 입 먹었어. 너를 그리는 새벽의 마음이 너무 뜨거워 데일 것만 같아서. 그런데 있잖아. 그래도 너는 식지 않더라. 지각생. 멈춘 시계를 보다가 우리는 더 늦지 않으려 서둘러 자리를 뜬다. 본 적 없는 목적지는 멀었고 계절은 언제나 가장 끝에 있었다. 걷고 싶어 걷는 날보다 멈추지 못해 걷는 날이 훨씬 많았다. 그런 날이면 어김없이 또 하나 짙은 멍자국이 생겼다. 멍든 다리가 부끄러웠다. 옛 생각을 했다. 우리 마음이 자주 깜빡이던 날들. 내일의 어둠보다 오늘의 희미한 빛이 더 무거웠던 날들. 낡은 신발 속 하얀 발이 나는 하나도 부끄럽지 않았는데 멈춘 시계는 멈추어 있고 우리는 지금이 낮인지도 밤인지도 모른 채 벌써 저 멀리까지 달려가 숨이 가쁘다. 트로피의 무게. 보통의 사람들은 인생을 살며 몇 개의 트로피를 받을까? 지극히 평범한 나는 지금까지 딱 한 개의 트로피를 받았다. 내 인생에서 유일한 그 트로피를 받은 것은 10살 무렵 나갔던 피아노 콩쿠르에서였다.
아직 초등학교 입학도 하기 전 동네에 새로 생긴 작은 피아노 학원에서 들려오던 음악 소리를 기억한다. 긴 생머리를 한쪽으로 가지런히 넘기고 피아노를 연주하는, 당시 내 눈에는 천사같이 보였던 선생님도. 학원 근처를 지날 때면 한참이나 창문 속 피아노의 세계를 구경하던 내가 피아노를 배우고 싶다고 말하자 엄마는 흔쾌히 허락했다. 그 시절 남자아이들의 태권도장처럼 여자아이들에게 피아노 학원이란 유년 시절을 보내는 하나의 필수 코스와도 같은 것이었다. 몇 번의 이론 수업을 마치고 처음으로 피아노 앞에 앉았을 때 나는 마치 대단한 피아니스트라도 된 것처럼 허리를 꼿꼿하게 펴고 도레미파솔라시도를 배웠다. 피아노 학원에 가는 건 즐거웠다. 매끄러운 건반은 반짝반짝 빛났고 월요일마다 바짝 깎은 손톱을 검사받고 먹는 예쁜 사탕은 달콤했다. 암호처럼 생긴 악보를 연주하면 비행기나 곰 3마리 같은 익숙한 노래가 나오는 것도 재밌었다. 검은 건반을 처음으로 눌렀을 때, 구경만 하던 페달을 처음으로 밟았을 때는 가슴이 쿵쿵 뛰었다. 그 시절 나의 꿈은 참 바빴다. 피아니스트와 피아노 학원 선생님 사이를 수없이 오가며. 사실 손톱 검사를 받은 뒤 먹는 사탕보다 훨씬 달콤했던 것은 따로 있었다. 그건 바로 칭찬이었다. 배우는 속도가 느려 언제나 다른 친구들에게 칭찬을 양보했던 나에게 피아노는 새로운 세상을 선물했다. 또래보다 빠른 속도로 바이에를 떼고 동경의 대상이었던 빨간 체르니 교재를 받던 순간 짧은 인생을 살며 처음으로 느껴보는 달콤한 우월감이 마냥 좋았다. 나에게도 남들보다 뛰어난 무언가가 있다는 우쭐함이. 체르니 교재가 들어있는 내 가방을 바라보는 친구들의 부러운 눈길을 받을 때면 기분 좋은 울렁거림이 찾아왔다. 몇 년이 지나고 학원 친구들과 함께 나간 콩쿨에서 최우수상을 받았다. 반짝이는 금빛 트로피와 학원 간판 아래 현수막에 당당하게 적힌 내 이름을 보며 나는 앞으로도 평생 피아노를 치겠다고 다짐했다. 피아노는 나의 가장 큰 즐거움이었다. 하지만 그 즐거움은 점점 모습을 바꾸기 시작했다. 다른 아이들보다 5번 더 연습하는 것은 당연한 일이 되었다. 다음 콩쿨에서도 상을 받으려면 지금보다 훨씬 많이 연습해야 해. 실수하면 안 돼. 더 정확히 연주해야 해. 칭찬보다 자주 들어야 하는 지적은 피아노에 대한 흥미를 뚝뚝 떨어뜨렸다. 처음의 즐거움이 의무감으로 완전히 변해버리자 몰래 학원을 빠지고 놀이터로 가는 날이 늘었다. 몇 달 뒤 결국 나는 피아노 학원을 그만두었다. 좋아하는 일에서 의무감을 느끼게 되는 순간의 묘한 기분을 그때 처음 배웠다. 살다 보면 종종 그때의 기분을 다시 마주치곤 한다. 너무도 많은 것들이 의무가 되는 순간 버거워진다. 꿈도, 취미도, 그리고 사람과 사랑도. 우리의 삶이 자주 버거운 것은 어쩌면 그래서일지도 모르겠다. 또 하루를 살아내야 하는 것이, 오늘의 일상을 견뎌내야 하는 것이 나도 모르는 사이에 의무가 되었기 때문에. 더 다니고 싶지 않은 피아노 학원을 그만두듯 반갑지 않은 의무를 쉽게 외면하지 못할 때 우리는 어른이 된다. 가만히 앉아 있어도 피아노 페달에 발이 닿을 만큼 자란키와 함께 의무를 저버리지 못할 이유 역시 무럭무럭 자라났다. 이제는 그저 바랄 뿐이다. 버거운 의무 속에서도 처음의 즐거움이 가끔씩 얼굴을 비춰주기를. 우리가
트로피의 무게를 감당할 수 있도록. 연필로 쓴 글. 가끔은 노트북을 덮고 연필로 글을 쓴다. 볼펜도 샤프 펜슬도 아닌 빨간 지우개가 달린 노란 연필로. 종이에 글씨를 쓸 때 사각사각거리는 소리도, 손끝에 닿는 차갑지 않은 온도와 나무의 촉감도 좋지만 내가 연필을 사용하며 가장 좋다고 생각하는 것은 쓰면 쓸수록 뭉툭하게 닳는 심이다. 그 새까만 심은 생각을 닮았다. 가만히 앉아 글을 쓰다 보면 연필심과 함께 생각도 닳는다. 막 첫 문장을 쓰기 시작했을 때 반짝이던 생각은 글이 오래 지속되지 못하고 조금씩 닳아 없어진다. 그럴 때면 커터칼로 연필을 깎으며 무뎌진 생각을 함께 깎는다. 나와 같은 속도로 달아가는 작은 연필 한 자루에 마음을 기댄다. 연필을 깎는 소리가 귓가에 나직이 속삭인다. 우리는 다시 뾰족해질 수 있다고, 다시 반짝이는 생각을 가져다 주겠다고. 그래서 연필로 쓴 글에는 약간의 온기가 더 담겨 있다. 사용하는 사람과 비슷한 호흡을 나누는 도구는 단순한 도구 그 이상의 의미를 가진다. 값비싼 만년필도 편리한 볼펜도 연필을 완벽하게 대신할 수 없다고 생각한다. 아무리 세상이 변해도 내 필통 속에는 언제나 반듯하게 깎인 연필 몇 자루가 들어있을 것이다. 다정. 때때로 찾아오는 감당하기 버거운 다정 앞에서 나는 그것이 다정이 아니라 말하며 부지런히 발걸음을 옮겨 도망치곤 했었지. 그러면 다정한 다정은 아무런 말이 없고 자꾸자꾸 뒤를 돌아보는 나는 뜻도 없는 말을 한참 중얼거렸어. 겨울 예찬. 겨울을 사랑한다. 지금 막 만들어진 것 같은 겨울의 공기는 차갑고 신선하다. 산소를 잔뜩 머금은 철량한 기운을 들이마시면 몸속이 깨끗하게 정화되는 기분이 든다. 낮은 온도 특유의 신선함이 온몸 구석구석 스며들어 혈관을 타고 흐른다. 하지만 정말 반가운 것은 겨울에만 느낄 수 있는 어떤 포근함이다. 여름의 더위에 지쳐 바짝 날을 세운 채 예민해졌던 사람들이 하나둘씩 누군가의 품을 찾아 팔짱을 낀다. 긴 밤의 중간에서 보글보글 끓는 어묵탕과 소주 한 잔을 소중한 사람과 나누어 먹고 세상을 온통 하얗게 물들이는 한방눈을 바라보며 더운 김이 피어나는 커피를 마신다. 색색의 불빛으로 거리를 수놓는 크리스마스가 찾아올 때쯤이면 지나간 계절 동안 미뤄뒀던 안부 인사를 건네고 연말과 새해를 핑계로 바쁜 일상 속 잊고 지냈던 사람들을 만난다. 겨울은 그런 계절이다. 저 깊은 곳에 묻어두었던 마음 한 조각 꺼내는 일을 누구도 이상하게 생각하지 않는 계절. 한동안 쓰지 않았던 손편지를 쓰게 되는 계절. 사람과 사람 사이의 거리가 조금 더 가까워지는 계절. 수많은 시작과 끝, 그 설렘과 아련함이 공존하는 계절. 당장 산으로 바다로 나가 무엇이든 하라고 등을 떠밀던 여름의 주말과 다르게 겨울의 주말은 넓은 품을 벌려 모든 것을 용납한다. 두꺼운 이불 속에 웅크리고 앉아 온종일 귤만 까먹는 것도, 뜨뜻한 전기장판 밖으로 단 한 발짝도 나가지 않는 것도, 이틀째 감지 않은 머리를 긁적이며 텔레비전 앞에서 리모컨만 만지작거리고 있는 것도, 그 어떤 게으름도 겨울이라는 단어 뒤에 잠시 몸을 숨긴다.
앓는 것도 좋다. 연중 행사처럼 찾아오는 독감에 걸려 하룻밤을 꼬박 앓다 늦은 밤 깨어나 마시는 차가운 물 한 컵은 생명의 맛이다. 지금 이 시간 여전히 살아있다는 사실만으로도 자신을 기특하게 여길 수 있다. 미련하다는 말을 들으면서도 약 없이 온전히 나의 힘으로 이겨낸 아픔은 나를 단단하게 만들고 더 혹독한 추위를 견뎌낼 용기를 준다. 겨울에 태어난 나는 누가 뭐래도 겨울이 좋다. 꽃과 초록으로 물든 계절보다 하얗게 모든 것을 뒤덮으며 눈부신 무의 세계를 펼치는 그 차가운 계절을 사랑한다. 경칩. 마음이 추운 날이면 당신 생각을 했다. 나를 녹이는 유일한 사람의 온기에 스르륵 녹아내려 사라지고 싶은 날이면. 잠수. 우리 저 깜깜한 바닷속으로 가자. 내가 말하면. 사실 나 그 말을 기다리고 있었어. 그렇게 함께 사라질 사람을 찾고 있어. 벗어둔 신발 곱게 포개어 놓고 내 마음에 네 마음 더해 딱 그 무게만큼만 저 아래로 가라앉자. 초. 너의 생일을 축하하는 자리에서 나는 그런 생각을 했어. 지금 이 시간을 공유하며 슬픔을 느끼는 건 저기 달콤한 케이크 위에 가느다란 초 하나겠구나. 뜨거운 눈물을 뚝뚝 흘려도 대인 마음이 뭉텅이로 떨어져 내려도 알아주는 이 하나 없겠지. 작은 연기는 너무 쉽게 사라지고 매캐한 냄새조차 공중으로 흩어지겠지. 서로의 온기를 나누는 사람들 틈에서 차갑게 식어 굳어가는 마음을 안고 모두가 웃고 떠드는 사이 한없이 행복한 밤으로 기억될 시간 속에서